Welcome to A to Z Ultimate channel. Please subscribe my channel and click the bell icon to get notifications and latest videos. Now today I am going to explain LG brand refrigerator 190 liters. మీరు చూస్తున్న ఈ ఫ్రిడ్జ్ను ఇప్పుడు నేను అన్బాక్స్ చేసి చూపుతాను మీకు. ఇప్పుడు ఈ ఎల్జీ బ్రాండ్ తెలియని వారంటూ ఎవరు ఉండకపోవచ్చు. సో ఇప్పుడు నేను ఈ ఎల్జీ బ్రాండ్ రివ్యూ కూడా చెప్తాను మీకు. ఇప్పుడు ఈ యొక్క ఫ్రిడ్జ్ అట్ట బాక్స్ను ఓపెన్ చేస్తున్నాం. ప్యాకింగ్ ఓపెన్ చేసిన తర్వాత మేము కూడా నేను ఇప్పుడు ఓపెన్ చేస్తున్నానండి. సో ఇప్పుడు నేను ఆ అట్ట బాక్స్ను నేను పక్కకు పెట్టేశాను. సో ఇప్పుడు నేను దానికి సేఫ్టీ కొరకు థర్మాకోల్ షీట్ ఇచ్చారు. సో మనకు అది ట్రాన్స్పోర్ట్లో ఎలాంటి ఇబ్బంది కలగకుండా ఈ యొక్క థర్మాకోల్ షీట్స్ సేఫ్టీగా ఉంటాయి. సో ఇప్పుడు నేను ఆ థర్మాకోల్ షీట్ను రిమూవ్ చేస్తున్నాను. అండి. తర్వాత ఇప్పుడు మీరు ఒకసారి ఈ ఫ్రిడ్జ్ డీటెయిల్స్ కనుక గమనిస్తే ఒకసారి మీరు ఆ డోర్ పైన ఉన్న స్టిక్కర్స్, డోర్ పైన ఉన్న లేబుల్స్ గమనిస్తే మనకు క్లియర్గా తెలుస్తుంది. స్మార్ట్ ఇన్వర్టర్ కంప్రెషర్ 10 years వారంటీ, చాలా ఎక్కువ అండి ఇది మనకు. అలాగే ఈ ఫ్రిడ్జ్ వచ్చేసి 4 star రేటింగ్, పవర్ సేవింగ్ గైడ్ వచ్చేసి పర్ ఇయర్ 131 యూనిట్స్ వరకే మనకు కన్జ్యూమ్ అవుతుందని చెప్తున్నాడు. అలాగే మనకు ఇది ఫాస్టెస్ట్ టెక్నాలజీ కూడా కలిగి ఉందని చెప్తున్నారు. ఇది వితౌట్ స్టెబిలైజర్ మనకు పనిచేస్తుంది అన్నాడు. చాలా గ్రేట్ అండి ఇది. సో వితౌట్ స్టెబిలైజర్ ఫ్రిడ్జ్, ఎందుకంటే ఫ్లక్చువేషన్ భరిస్తూ ఉందని చెప్తున్నాడు. సో అలాగే మనకు ఇప్పుడు ఈ యొక్క ఫ్రిడ్జ్ను మనం ఇంకా వెనక సైడ్ గమనిస్తే వెనక వచ్చేసి గార్డ్, అంటే కాపర్ పైప్ లైన్ గార్డ్ ఉంది. అలాగే బాటమ్ సైడ్ వచ్చేసి కంప్రెషర్ ఉంది. సో ఈ కంప్రెషర్ ద్వారానే మనకు కూల్ అవుతుంది. అలాగే నెక్స్ట్ వచ్చేసి ఇప్పుడు మనము ఫ్రిడ్జ్ను కనుక దాని కింద మనకు వెజిటేబుల్ స్టాండ్ కూడా ఇచ్చారు. అలాగే ఈ యొక్క వెజిటేబుల్ స్టాండ్ మనకు చాలా వెజిటేబుల్స్ ఎక్స్ట్రా కనుక ఉండేది ఉంటే ఇంకా కింద మనం పెట్టుకోవడానికి ఛాన్స్ ఉంది. అలాగే ఇప్పుడు మనం లేబుల్ని ఒకసారి గమనిస్తే ఇది రిఫ్రిజిరేటర్ 18,990 రూపీస్ రేట్గా ఉంది. అలాగే ఇది డైరెక్ట్ కూల్ మెథడ్ను కలిగి ఉంది. 220 వోల్టేజ్ నుంచి 240 వోల్టేజ్ అంటే ఫ్రీక్వెన్సీలో ఇది మ్యానుఫ్యాక్చర్ రెడీ చేశారు. అలాగే దీనికి ఏదో మనకు ఒక మాన్యువల్ ఇవ్వడం జరిగిందని చెప్తున్నాడు. అదేవిధంగా బేస్ స్టాండ్ కూడా ఇవ్వడం జరిగిందని చెప్తున్నాడు. సో ఇది 50 watts మాత్రమే కన్జ్యూమ్ చేస్తుందని చెప్తున్నాడు. సో చాలా గ్రేట్ అండి. 50 watts అంటే లో మనకు వాట్స్ కన్జ్యూమ్. అలాగే మనకు ఇప్పుడు ఫ్రిడ్జ్ పైన గమనిస్తే ఈ డోర్ లాకింగ్ పైన మనకు ఇచ్చాడు అనమాట. సో మనకు పిల్లలు కనుక ప్రతిసారి ఓపెన్ చేయకుండా పైన మనకు ఇవ్వడం జరిగింది. ఇప్పుడు నేను ముంగట ఆ డోర్ను ఓపెన్ చేసి చూపెడుతున్నాను. ఫ్రిడ్జ్ డోర్ ఓపెన్ చేశానండి. ఓపెన్ చేయగానే మనకు చూడండి పైన డీప్ ఫ్రిడ్జ్ అవ్వబడుతుంది. ఈ డోర్కి వచ్చేసి కూడా అందులో మనకు ఎగ్స్ పెట్టుకోవడానికి కానీ అదేవిధంగా కూల్ డ్రింక్స్ పెట్టుకోవడానికి ఉంది. అలాగే ఈ ట్రేస్ 4 ట్రేస్ మనకు టోటల్గా ఇవ్వబడ్డాయి. సో ఇప్పుడు అలాగే ఈ ట్రేస్ ఒక టఫ్ అండ్ గ్లాస్తో మనకు మ్యానుఫ్యాక్చరింగ్ చేయబడ్డాయి కాబట్టి మనకు మోర్ లైఫ్ ఇస్తుందని చెప్పుకోవచ్చు. సో పైన ఫాస్ట్ ఫ్రీజింగ్ జోను మనకు డీఫ్రీజ్ ఇచ్చాడు. అలాగే కూల్ ఫ్రెష్ జోన్ అంటే కింద వైపు కూల్ ఫ్రెష్ జోన్ అంటే మన వెజిటేబుల్స్ కానీ ఇంకా ఏదైనా పెట్టుకోవచ్చు. సో అలాగే కింద మనకు గమనిస్తే కింద ట్రే వచ్చేసి వెజిటేబుల్ కూడా సపరేట్ ఒక బిగ్ ట్రే ఇచ్చాడండి. ఈ బిగ్ ట్రే అనేది చాలా యూజ్ఫుల్ అవుతుంది మనకు. అలాగే ఐస్ క్యూబ్స్, మనకు సమ్మర్లో ఐస్ క్యూబ్స్ కావాలంటే ఐస్ క్యూబ్స్ కొరకు చిన్న మినీ ట్రేస్ ఇచ్చాడు మనకు. అలాగే మనం నాబ్ను గమనిస్తే దాని కంట్రోల్ నాబ్ను గమనిస్తే మనకు అక్కడ 1 to 5, 3 to 5, 5 to 7 అదంటే వింటర్, అదేవిధంగా మాన్సూను, అదేవిధంగా సమ్మర్లో ఏ విధంగా నంబర్ వాడుకోవాలా ఉంది అందులో. అలాగే ఇప్పుడు మనకు పైన డీఫ్రిడ్జ్, మనం చూస్తున్న డీఫ్రిడ్జ్ అది ఫాస్టెస్ట్ ఫ్రిడ్జ్ అని నేమ్ పెట్టేశాడు. సో ఇప్పుడు మనకు ఈ యొక్క డీఫ్రిడ్జ్ను ఎప్పుడు ఎలా నాబ్ ద్వారా ఎలా కంట్రోల్ చేసుకోవాలనేది, అదేవిధంగా నాబును ఏ నెంబర్లో పెట్టుకోవాలని కూడా గైడ్ అక్కడ ఇచ్చాడు మనకు. సో అది కూడా బాగుంది. ఇప్పుడు నేను సప్లై పెట్టి చూపెడుతున్నానండి. ఇప్పుడు మీకు సప్లై ఓకే. ఇప్పుడు నేను ఆన్ చేస్తున్నాను స్విచ్. సో ఇప్పుడు పవర్ మనకు వచ్చింది చూడండి ఒకసారి. ఈ పవర్ బల్బ్ వచ్చేసి దాని యొక్క వాట్స్ వచ్చేసి 10 watts అంటే ఇది ఎప్పుడు కంటిన్యూ వర్క్ చేయదు. డోర్ ఓపెన్ చేయగానే బల్బ్ ఆన్ అయిపోతుంది అనమాట.
సో ఈ విధంగా బల్బు మనకు 10 వాట్స్ మనకు ఇవ్వబడింది. 1 2 3 4 నంబర్ నాబ్ కూడా కనబడుతుంది చూడండి ఒకసారి మళ్ళీ. అలాగే ఈ యొక్క కింద ట్రేస్ సైడ్కు ఉన్న డోర్ ట్రేస్ చూస్తే మనకు చాలా ఐటమ్స్ మనం పెట్టుకోవడానికి చాలా బాగుంటుందని చెప్పుకోవచ్చు. సో అలాగే ఇప్పుడు డీప్ ఫ్రిడ్జ్లో అన్ని టోటల్గా ప్లాస్టిక్ మెటీరియల్తో, టఫ్ అండ్ ప్లాస్టిక్ మెటీరియల్తో మనకి ఇవ్వడం జరిగింది. అలాగే ఇక్కడ ఏం చేయకూడదు, ఏం చేయాలో అనేది చిన్న స్టిక్కర్ లేబుల్ మనకి ఇచ్చారు. సో దాన్ని బట్టి మనం ఏది వాడాలో ఏది వాడకూడదు చూసుకొని మనం మెయింటైన్ చేసుకోవాలండి. అలాగే ఇప్పుడు మనం ఇంకా గమనిస్తే ఈ యొక్క రిఫ్రిజిరేటర్ మనకు ఈరోజు చాలా నిత్యావసర వస్తువు అని చెప్పుకోవచ్చు. ప్రతి ఇంటిలో ఏ ఇంట్లో లేదని ఇప్పుడు ఈ రోజుల్లో చెప్పలేం, ప్రతి ఇంట్లో ఉంటుంది. అలాగే డోర్కు మనకు మాన్యువల్ ఇచ్చారు. ఆ మాన్యువల్తో పాటు డోర్ కీ ఇచ్చారు మనకు. సో ఇప్పుడు నెక్స్ట్ కింద సో మనకు అన్నీ అంటే ఒక మీడియం ఫ్యామిలీకి సరిపోయే విధంగా ఉంది ఇప్పుడు ఈ ఫ్రిడ్జ్. సో ఇది టోటల్గా మనకు చాలా బాగుందని చెప్పుకోవచ్చు. సో ఇప్పుడు లుక్ చూస్తే చాలా బాగుంది ఇది. సో ఇది ప్లంప్ కలర్ వచ్చేసి ఇది ఏంటంటే బ్లూ కలర్ అనమాట. అంటే ఇది వైలెట్ కలర్లో మిక్స్ అయిపోయింది. ఓకే, స్టాండ్ కూడా కింద విజిబుల్కి ఎక్స్ట్రా ఇచ్చారు, మనకు ప్రొవైడ్ చేశారు. సో ఏం ప్రాబ్లం లేదు మనకు. సో మనకు ఎక్స్ట్రా ఫీచర్ అనమాట అది. సో నెక్స్ట్ వచ్చేసి చూడడానికి చాలా బాగుంది. చూడండి ఫ్రిడ్జ్లో అన్నీ మనం ఎలా ఒక వస్తువులు అరేంజ్ చేసుకోవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ టు గెట్ ద లేటెస్ట్ వీడియోస్ అండ్ గెట్ నోటిఫికేషన్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.